นั่นละ นี่ละ โอ้ย มันสิเจอคนโง่นี่ โง่ก็โง่คัก โง่ก็โง่คักโง่แน่เนาะ เบื่อ ไม่จัก 10 คนบอกว่าย่านได้โง่ปานนี้ มาหยัง ซอยไหมคะ พอดีลูกสิเปิดเทอมบ่มีเงินเนี่ยค่ะ โอ้ย บ่มีเงินซื้อดอก แต่ขายของก็ยาก คนตกคนจะเศร้าตัวนี้ อันพอดีมีทองอยู่บาทหนึ่ง ลูกสิเปิดเทอมบ่มีเงินดีๆ จ้ะ ขอให้ย่าเอาไว้ซะนี่ บ่ไปขายร้านทองก็ไป ก็บ่ซื้อ มันว่าหลายละบาทเดียว ขายอะไรไปตัวเนาะ เบื่อ อันนี้เบิ่งบาทเดียว งามงาม ผลไม้ คุณจังบาทหนึ่งขายได้บักหลายอยู่เด้อ บ่หลายดอก 5,000 ก็พอ บ่มีเงินแต่คืองามแท้ บ่มีเงินแต่ว่างามงาม ค่ะ ขายให้เท่าไหร่ได้ 5,000 แต่บ่หลาย ลูกเปิดเทอมเนี่ยค่ะ อ๋อ เอาโลด เอาโลด 5,000 นี่ บาทหนึ่ง 80,000 พุ้นเด้ เงินเฒ่าแก่ เงินเฒ่าแก่ บ่เคยซื้อทองจะบอกว่าสิให้ เงินเฒ่าแก่น่ะ เจ้าซื้อแล้ว เจ้าก็เอาเข้าร้านทองมาหมุนหลายๆ แทงหลายๆ แม่น บ่เคย พ่อก็สิบ่ให้บอกเขาว่า พ่อก็สิมารับ โอ้ย บ่ให้ดอก บ่ให้ดอก เอาไง ดีใจ เปิดเทอมเนี่ยบ่มีเงินนี่ อุ้ย งามกะเดียจังน่ะ เส้นบักงาม ใหญ่ก็ใหญ่ เอาอยู่ เอาเป็นก็เอา เอาโลด เอาโลด บ่มีเงินปานใดเด้ ก็จะขอลงเล่มซื้อ โอ้ย แล้วจดแล้วย่า แล้วจดแล้วจ้า เล่าบอก ที่ตอนนี้ได้เอาไปสั่งไป คุณได้หลายนะย่า เดี๋ยวมาเอาคืนเด้อ บ่เอาจ้า บ่เอาจ้า มาเอาคืน เด้อ จ้า จ้า มาเอาคืนก็บ่ต้องให้เขา มาเบิ่งกันน่ะ มันคือดีใจนำเจ้า มาแต่ใส่มาโง่จ้ะ เนาะ โง่ไก่โง่ เอ้ย คนหยังมาโง่กัก แม่ก็นอดตัวรอพัดเดียวเนาะ เออ กูบ่เคยใส่ ทอง ใหญ่แล้ว คนน่ะงามก็งาม อ้าย คนไงล่ะ คนไงใส่ มึงไงใส่ คนมาที่ซัวคักแต่เนาะ เออ ตัวรอบแบบคน เอ้ย เป็นไง คนอีหยังสั่ง เออ กินหมาโง่เนาะ แม่นตัว แทนที่สิไปขายร้านทองได้เงินหลายมาขายนี่ เอาโลดเจ้า เนาะ แม่นตัว อยู่กับสิเฮาหลอกว่า มันสิมาหลอกเฮา เฮาหลอกว่า แม่น นั่นแหละ หัวไหล เฮ้ย บาปบ่แพ้บุญ บาปบ่แพ้บุญเนาะ สิมาหลอกเฮา เฮาก็หลอกคืน พอกันได้ออกงานหน้าตาว่าไงแล้วบัดนี้ อุ้ย บ่อยู่บ่ได้ใส่ทอง แม่น ผัวก็มารับ ผัวก็สิถือ ย่านเจ้าบ่มีเงินจักเอาไปเข้าร้าน เอาไปเข้าร้านทองเนาะ เอามาหมุนเซ้ย แม่น คันแต่บ่ ข้อยก็บ่ขาย แต่ข้อยสิใส่มา ข้อยบ่เคยใส่ทองจักเทื่อ แม่น นั่นล่ะ นี่ล่ะ โอ้ย มันสิเจอคนโง่นี่ โง่ก็โง่คัก โง่ก็โง่คักโง่แน่เนาะ เบื่อ ไม่จัก 10 คนบอกว่าย่านได้โง่ปานนี้ แม่น